ครับ สวัสดีครับพี่น้องครับ มาเก็บเห็ดครับพี่น้อง รอบแลง สวัสดีจ้า ครับ เห็ดขอนขาวพี่น้อง ดอกกำลังได้ที่ครับ อันนี้ครับ ดอกกำลังสวยๆ นะครับ ดอกน่าจะเป็นลายๆ จักหน่อยนี่ ใส่ได้ครับ เก็บเลยครับ ผมก็ถนัดใส่กรรไกรครับ นี่ครับ หน้าลายๆ นี่คือว่าได้แล้วครับ มีดอกน้อยดอกใหญ่ อันนี้ก็เอาไว้ก่อนครับ คัดเอา เลือกเอานะครับ โอ้ ออกหลายจนจักสิเก็บอันไหนพี่น้อง เก็บบ่ถืก หลายแฮง นี่ครับ ดอกบักใหญ่เลยครับเนี่ย หลายคัก เลือกยากแต่พ่อใหญ่โชค แม่น หลายอีหลีครับ นี่ครับ ดอกส่ำนี้ก็เอาแล้วครับพี่น้อง นี่กำลังดีครับ กะมื้อนี้เก็บเช้าแล้วก็เก็บตอนแลงนะครับ อันนี้เอาไว้ก่อนครับนี่ นี่ครับ เอาไว้ก่อนส่ำนี้ครับ อันนี้ก็เดี๋ยวอีก 3 ชั่วโมง 4 ชั่วโมงมาเก็บนะครับนี่ครับ ครับ แต่ดอกใดที่เป็นเสมอๆ เรียบๆ นะยังอยู่นะครับ จะเอาไว้ก่อนครับ อันนี้ครับ เก็บได้เบิดแล้วครับนี่ นี่ครับ สาวเขียวเก็บอยู่ นี่ครับ ข้างบนนี่ครับ แม่นครับนี่ ครับ จุ่มนี่แม่นเบิดเลย ตัดทันบ่เจ้ ครับ โอ้ นี่ครับ มื้อนี้สิได้นอนบ่ครับนี่ 4-5 ทุ่มนี่ครับ ต้องได้มาตัดใหม่ได้ครับนี่ นี่ครับ นึกว่าจะบ่ออกเร็วนะครับ แป๊บเดียวพี่น้อง พรึบเดียว ดอกลายเบิดเลยครับ ต้องได้มาเก็บอย่างด่วนเลยครับ คืนนี้ บ่ซั่นก็มันจะแก่นะครับ นี่ครับพี่น้อง ส่ำนี้กำลังดีเลยครับนี่ กำลังโอเคเลยครับ โอเค แม่ใหญ่สอน เป็นหยังคือต้องแม่ใหญ่สอนเนาะ เอา เนาะ มีนิทาน ถ้าว่าโอเคนี่ก็ว่าแม่ใหญ่สอนโลดครับ เดี๋ยวบ่าวโชคจะถ่ายให้เบิ่งโดยรวมก่อนนะครับ เดี๋ยวจะเก็บซอยกันครับพี่น้อง ครับ ป้านางเพิ่นก็มาซอยนะครับ จ้า เป็นแผนกการขาย นี่ครับ อุ้ย เต็มกะตานี่สิบ่ 20 โลบ่ครับ เอามันหลายเด้อพุ่นน่ะ หลายแล้วเนาะ ได้หลาย พุ่นน่ะ เต็มอยู่ มันหนามันได้หมดอ่ะ มันหนามันได้มันแตก เอา แผนกการตลาดลุง มา ลุงเราโทรหาลูกค้าอยู่นะครับ ก็สิเป็นหมู่นำกันนี่แหละครับ ในหมู่บ้านเนาะ ที่รู้จัก กับลุงกับป้าก็มาซอยตัดครับ มื้อเช้าก็ไปขายกับสาวเขียวครับ ป้านาง เป็นขาพอดีพอดีครับ ดอกลายแล้วครับ แบบนี้เอาได้ครับ ตัดเลย ถ้าไว้ก็จะแก่ ประมาณสิบ่ได้อยู่บ่ 3 โลนี่ อันนี้ครับพี่น้อง ตัดคราวเดียว ดอกสวยๆ ครับ งามๆ พี่น้อง อันนี้ครับ ใส่สาวเขียว อันนี้ครับ ได้หลายเติบครับ 5-6 โลครับ เข่งนั่น ครับ ก็เดี๋ยวจะเอาไปซังนะครับพี่น้อง นี่ก็เก็บเบิดแล้วครับเนี่ย ก็เลือกเอาครับ เลือกเอาดอกที่พอดีพอดีนะครับ ดอกที่เก็บได้นะครับ ถ้าอ่อนเกินก็บ่ดีครับ ถ้าแก่แฮงก็บ่ดี ต้องมาเก็บหลายๆ รอบเอาครับ อันนี้ป้าตัดเนี่ย นี่ แถวๆ นี่ ดอกลายๆ แม่น นี่ครับ หาดอกที่มันหนาลายๆ จักหน่อยพี่น้อง ถ้าหนาลายๆ คือเอาได้ครับ อันนี้ได้ปะ นี่ดอกซุมนี่ก็ได้ ถ้าพวกนี้สิเขาเก็บหมดเลยนี่ แม่น แต่เขาตัดออกมาหรอก ลองสิ หนามันเหรอ ทั้งล่างปะ นี่ ครับ เลือกเอาแบบนี้แหละครับ ดอกนี้ ครับ หาเลือกเอาพี่น้อง นี่ครับ โอ้ จุ่มนี่แม่นเบิดเลย เอาออกกัน ขาใหญ่ๆ ตัดถิ่มโลด นี่ นี่ แม่น ครับ นี่ตาย ขาบักใหญ่เลยครับ นี่พวกนี้เอาไป แม่น นี่ครับ ดอกน้อยๆ ครับ ดอกน้อยๆ แต่มันได้ที่แล้วครับ มีน้อยมีใหญ่ปนกันละครับพี่น้อง ครับ งามๆ พี่น้อง ครับ คลิปนี้ก็พาพี่น้องมาตัดเห็ดครับ รอบแลง ก็ได้หลายอยู่ครับ น่าจะได้เกือบ 10 โลครับ ก็จะมาตัดอีก 4 ทุ่ม 5 ทุ่มครับ คลิปนี้ก็ขอลาไปก่อนครับ สวัสดีครับ แม่มันอ่อนเนาะ นี่ปลาตัวนี้ นี่ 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 แม่นอ่อนดี เอา มันคืออ่อนอยู่อ่ะ แต่ว่าเราก็บ่ว่าบางดอกหรือเปล่า บ่ มันเป็นบางดอก เออ นี่เนาะ นี่ เออ นี่ อันช่วงนี้มันเกิดมาอัน นี่แม่ แม่มันแหย่กันพวกนั้นสิ เออ อ่อนดีอยู่ครับ นี่เนี่ยมาเอาพวกนี้ นี่เสียง แต่แซ่บให้ เสียงสวรรค์ เนาะ หอมเนี่ยมันกินดีเลยเห็ดขอน คล้ายๆ คือกินหัวหั่นล่ะ